హాయ్ ఫ్రెండ్స్, వెల్కమ్ బ్యాక్ టు మై ఛానల్. ఇది వీకెండ్ కదా, సో ట్రిప్కి ప్లాన్ చేసినాం. ఈరోజు ఎర్లీ మార్నింగ్ 4:30కి బయలుదేరాం. మేము వెళ్ళేసరికి 10:30 అయిపోయింది. చూడండి ఎంత బాగుందో. ఇప్పుడు మనం ఫస్ట్ డెస్టినేషన్కి వచ్చేసాం. ఇదే మెదారం. ఇది చెంపన్న వాగు. టెంపుల్కి వచ్చేసాము. ఇక్కడ అమ్మ వాళ్ళకు బంగారం అంటే బెల్లాన్ని సమర్పిస్తారు. మామూలుగా ఇక్కడ 2 yearsకి ఒక్కసారి జాతర జరుగుతుంది. మేము వెళ్ళినప్పుడు జాతర లేకపోవడం వల్ల చాలా ప్రశాంతంగా ఉంది. ఇది సమ్మక్క గద్దె. అమ్మవారికి చాలా దగ్గరగా వెళ్ళి దర్శనం చేసుకోగలిగాము. ఇది సరళమ్మ గద్దె. వీళ్ళిద్దరు అమ్మ కూతుళ్ళు. మేము ఇప్పుడు వాటర్ ఫాల్స్ వెళ్తున్నాం.
ఇట్లా సాయంత్రం పూట రావాలి కదా, ఇలాంటి ప్లేసెస్ సాయంత్రం పూట వీడియోనా నాకెందుకు నేను తీసినా నేను కొట్టుకోవాలి. ఇప్పుడు మనం లక్కవరాము ఉన్నాం. ఈ సస్పెన్షన్ బ్రిడ్జ్ కట్టడం వల్ల ఈ లేక్ ఫేమస్ అయింది. మేము వెళ్ళే టైంకి ప్రీ వెడ్డింగ్ షూట్ జరుగుతుంది. ఇక్కడ బోటింగ్ కూడా ఉంది. మేము స్పీడ్ బోటింగ్ వెళ్ళాం. నాకు స్టార్టింగ్లో భయం వేసింది, తర్వాత కొంచెం భయం అయింది. నేను అక్కడ చాలా ఎంజాయ్ చేశాను. నాకు చాలా నచ్చింది ఈ ప్లేస్. సో మీరు కూడా విజిట్ చేయండి, మీరు కూడా ఎంజాయ్ చేయండి. రేపు డే 2 పోస్ట్ చేస్తాను. డోంట్ మిస్ ఇట్. థ్యాంక్ యూ ఫర్ వాచింగ్. ప్లీజ్ లైక్ అండ్ సబ్స్క్రైబ్ మై ఛానల్.